ลายคนเข้าใจว่าบาปบุญสวรรค์นรก เวรกรรมบ่มีจั่งซี้ ก็แล้วแต่ไผสิเข้าใจอันนั้น ก็คือมดคือปวกนั่นแหละ มันก็บ่อยากมาสวดมนต์ภาวนาคือกันนั่นแหละ พวกมด พวกปวก พวกหลายๆ อย่าง หมูหมากาไก่อยู่นั่นแหละ นกหมู่นั่นแหละ มันก็ยังบ่รู้จักมาสวดมนต์ภาวนา ก็เพราะว่ามันเข้าใจว่าบุญบาปบ่มีนั่นแหละ มันจึงเป็นไปจั่งซั้นนะ ผู้ใดตายไปแล้วก็บ่บอกว่ากลับมาเกิดเป็นนั่นเป็นนี่ หรือว่าไปเกิดเป็นหยังก็บ่กลับมาบอกว่าซั้นนะ มันสิมาบอกได้จั่งใด เปรียบเทียบ คือจั่งสวรรค์ชั้นจาตุมจั่งซี้ 50 ปีมนุษย์เท่ากับ 1 วัน ก็เขาไปหั้นดำมื้อหนึ่ง ซื่อว่าเขาสิโง่มาคิดพ้อเจ้าของ จะจักไปตกนรกทางใดแล้ว เขาก็บ่มาหาแล้วเนาะ มันสิลงมาได้ บอกได้อยู่บ่บาด แล้ว ถ้าว่าดาวดึงส์จั่งซี้ 100 ปีมนุษย์เท่ากับ 1 วัน ชีวิตหนึ่งบ่แฮงเหรอ เนี่ย มันสิเอาเวลาใดมาเบิ่งกัน ไปดำมื้อแหม ไปแค่หนึ่งมื้อ ซื่อว่าสิไปคิดพ้อ นี่คือพวกไปสวรรค์ อยู่บนสวรรค์มันรื่นเริงบันเทิง มันเพลิดมันเพลินเด้อ เพลิดเพลิน อยู่สวรรค์ก็คือเสพกามคือกันกับคน แต่ว่ามันมีกำลังหลายกว่าคนอีก แล้วก็รสทิพย์แห่งกามนั่นมีความนิ่มนวลยิ่งกว่าคน เทียบบ่ได้ก็แล้วกัน แต่พวกผิวเนื้อหนังของเขานี่ คือก้นเด็กน้อยวาง 8 เดือนนี่แหม นิ่มๆ นี่แหม ผิวเนื้อหนังเขา เวลากอด เวลาเอากันนี่แหม มันนิ่ม มันนวล มันชวนสัมผัส ละมุนละไมคือหยังเด้ บ่ธรรมดาเด้ เฮ็ดมาพอแฮงก็ได้จั่งเว้านี่ จักว่านี่ บ่ได้เว้าซื่อๆ เด้นี่ มันบ่แม่น คือเฮายังแข็งกระด้างเบิดอยู่เด้ งามเพียงใดก็ซ่างในโลกมนุษย์อันนี้ ยังบ่ทันได้เศษเสี้ยวความงามของเขา ความงามโดยตาเฮาเห็น ยิ่งเข้าไปสัมผัสรสทิพย์แห่งกามนี่ หั่งนิ่มนวล หั่งกว่านี้ หูย กูอยากถอดให้เด้ มันกว่านี้อีกนะ คนมันยังแข็งกระด้างอยู่ อันนั้นทั้งบ่มีกลิ่นเหม็นนี่บ่มีเลย จัก หอมสดชื่นตลอด จักบ่ สวรรค์เนี่ยหั่งกว่า มันเทียบบ่ได้ดอก บ่ว่าสิจับแขน บ่ว่าจับขา จับก้น จับนม หมู่นี้ โอ้ย มันนิ่มคือหยัง มันบ่เป็นตาปล่อย บ่สะพางออกคือหยังนี่เด้ มันเป็นจั่งซั้นอีหลีแหม แต่ละชั้น แต่ละชั้นนะ เป็นจั่งซั้น แหม แต่ก็หมู่นางฟ้าที่เป็นบริวารมาทั้งหลาย มันมาโดยอำนาจบุญเด้ บ่แม่นตัวจิตวิญญาณของคนไปดอก แต่ว่ามาโดยอำนาจบุญของไผของมัน เป็นตัวทิพย์ขึ้นมาเองต่างหากนะ คือเทวดาเฒ่าทองมันก็ยังมีบริวารเป็นนางฟ้านะ นางสวรรค์นั่นน่ะ 700 ว่าซั่น มึงไปเฮ็ดบุญหยังบักห่ามึงเอ้ย มึงสิมีหลายปานนั้น คิดเอามันก็ได้ นั่น มันไปจั่งซั้นเด้ คิดเอามันก็เป็น มักผู้ใดก็เป็นผู้นั้นแหละขึ้นมา จั่งซั้น นั่นแหละ รสแห่งกามของสวรรค์นี่ นิ่มนวลกว่าคน เทียบบ่ได้ก็แล้วกันนา คือจั่งเด็กน้อยอ้วนเต้าเผานั่นนะ นั่นแหละ ไปจับแก้มตุยๆ มันเบิ่ง จับก้นตุยๆ มันเบิ่งเด้อ นิ่มกว่านั้นอีก อันนี้เป็นโตคนทั้งคนทั้งสวยทั้งงามเด้บัดนี้ บ่มีเด้คนอ้วน บ่มีเด้คนที่ว่าเป็นอ้วนๆ บ่มี มีแต่คนหุ่นดีๆ มีแต่ผู้งามๆ อ้วนอึ้งเปิ้ง คือนางพันธุรัตน์จั่งซี้ก็บ่มี มีแต่คนหุ่นดี เป็นจั่งซั้น นั่นแหละ กามอยู่สวรรค์มันหั่งรสชาติมันบ่เป็นตาปล่อยตาปะจักเม็ดตั๊ว เฉพาะพระอินทร์ลาวนั่นบ่มีเวลาหั่นล่ะ จักบ่ล่ะ ของพระอินทร์มันหั่งหลาย บ่มีเวลา จั่งซั้นเนาะ บัดนี้ไปอยู่มื้อหนึ่งนี่ หมายถึงมื้อหนึ่งเขานี่ ดาวดึงส์เขานี่แหม 50 ปีมนุษย์ต่อแหม เจ้าสิเอาอิหยังมา เจ้าลืมล่ะ ผู้เขาตายนั่น เจ้าลืมฮอดผู้ตายแล้วเด้นั่นน่ะ ผู้ตายก็ลืมเจ้าคือกัน มันมื้อหนึ่ง มื้อหนึ่งเขา ก็จั่งซั้นล่ะ บัดนี้ผู้ลงนรกเด้ ก็ไปเจ็บปวดแสบร้อน มื้อหนึ่งของโลลุวะนรกจั่งซี้ก็ 50 ปีมนุษย์ บัดนี้ เท่ากับ 1 วันเขาคือกัน ก็จั่งซั้นแหละ ตกนรกจั่งซั้นแหละ และเรื่องเปรียบเทียบเอาตั๊ว นรกก็ไปตกมาพอแฮงแล้วเด้ เดี๋ยวนี้มันบ่ธรรมดาเด้ ที่เว้ามานี่เป็นมาพอแฮงแล้วเด้ นั่นแหละ ส่วนไฟในนรกนี่ ไฟในโลกเฮานี่ แม่นเฮาสิกำถ่านมาโผะใส่เน้นไว้จังซี่ก็บ่ทันได้ฮ้อนส่ำไฟในนรกเด้ เน้นกอดใส่เอิกไว้นี่ก็ยังบ่ทันได้ท่อไฟนรกเด้อ ลองเศษเสี้ยวของมันคือลองเอาเหล็กซี่เผาแดงๆ แบบแทงให้มันสอดลองเบิ่งเด้อ แล้วเบิ่งความฮ้อนที่มันไหม้อยู่ในระหว่างกลางอกเฮากลางโตเฮานั่น อันนั้นยังว่าพออุปมาได้ให้เข้าใจได้ แต่อีหลีมันนั่นน่ะ มันกว่านั้น จริงๆ มันกว่านั้น ไฟนรกนั่นน่ะ มันเป็นมาพอแฮงแล้วเด้ บ่ทันสิเทียบถืกเบิดบ่ ลองเอาไฟเหล็กซี่แดงๆ แล้วแทงเข้าหัวใจเจ้าของ เอาตอนมันฮ้อนๆ อยู่ในซื่อว่างหัวใจนี่มาเทียบเอา นั่น อุปมาอุปไมยให้ได้ส่ำนี้ แต่ตัวแสบปวดร้อนอีหลีนี่มันกว่านี้ เป็นจั่งซั้น นั่นแหละจั่งว่าพอสิเอาเวลาใดมาแล่นหาคน เจ้าของก็ถืกคุมขังอยู่ ตัวนั้นก็กามารมณ์เป็นตัวคุมขังไว้ ตัวนี้ก็ตัวโทษวิบากกรรมที่เจ้าของต้องรับคุมขังไว้คือกัน แน่สิเอาหยังมาบอกไผ มันยังมีช่องว่างระหว่างวันศีลวันพระอยู่ดอก ที่บางนรกบ่หนัก เปรตหรือสัมภเวสี ที่นรกบ่หนักปานใด สมมุติว่าเป็นวันพระ เคยมาวัด ว่างในขณะหนึ่ง จากจิตเป็นบุญในขณะหนึ่ง ในขณะหนึ่ง นี่เป็นช่องแห่งบุญที่เว้นไว้อยู่ดอก ได้แวบมาเพื่อสิมาหาญาติอุทิศบุญให้นี่นา มาอยู่จั่งซี้ ว่าเป็นวันศีลวันพระใหญ่ส่วนมาก ในช่วงขณะที่ว่าจิตสงบ หรือว่าจิตที่เป็นบุญนิดนึง ขณะหนึ่งมาฮอดปุ๊บ ญาติบ่มีซ้ำ พอแต่ญาติบ่มีเสียใจปุ๊บ ลงหม่องเก่าปั๊บทันทีโลด นี่มันเป็นจั่งซี้ ก็สิว่านั่น มันสิเอาหยังมาบอกกันบัดนี้ แล้วคนที่เว้าว่าบาปบุญสวรรค์ มันบ่เข้าวัดจักเทื่อ มันสิฮู้จักโคตรพ่อโคตรแม่มึงหยังแม่นบ่ล่ะ มันบ่เข้ามาฟัง มันบ่เข้ามาฝึก บ่เข้ามาปฏิบัติ มันบ่เคยมีความสงบจักเทื่อ มันแต่เอาคำเว้าวาทกรรมของมันขึ้นมาหักมาล้าง ให้ผู้อื่นเชื่อมันเองว่าบ่มีดอก บาปบุญสวรรค์นรกชาติหน้าชาติหลังบ่มีดอก โตคนจั่งซั้นมันเข้ามาฝึกหัดตัวเองอยู่บ่ ผู้ว่ามันเว้าหั้นนะ ผู้เขาเข้ามา ผู้เขามาฝึกหัดตัวเองนั่น เขาบ่ถกบ่เถียงได้แนวจั่งซี้ แม่นบ่ล่ะ นั่นล่ะ จึงบ่มีความหมายดอก อันพวกนั้นเว้า แล้วคำถามต่างๆ ที่ของขี้ทูดขุดถังจั่งซั้น บ่จำเป็นต้องไปตอบนะ อย่าไปตอบ ปล่อยแม่มึงให้มันเป็นจั่งซั้นแหละ ปล่อยมันไปโลด บ่แม่นเฮาตั๊ว สิอ่อนเฮ็ดหยังเดี๋ยวนี้เนาะ ปล่อยไปโลด บ่ต้องไปจำเป็นต้องไปอธิบายผู้ใดมาเข้าใจดอก แนวจั่งซี้ จั่งซั้น จั่งโลลุวะนรก 50 ปีมนุษย์จั่งซี้ เท่ากับ 1 วัน เนี่ย หนึ่งมื้อเขาแม่น 50 ปีแล้วแม่น ธรรมดามันจะเอาหยังมาบอกกัน โทษบางอย่างหนักบางอย่างบัดนี้ บ่อาจสามารถสิได้เห็นเดือนเห็นตะวัน เห็นได้ออกมารับส่วนเศษส่วนบุญ บ่มีเลย โดยเน้น โดยเฉพาะอนันตริยกรรมนี่ บ่ได้มีโอกาสขึ้น บ่ได้มีโอกาสสิได้รับหยังเลยล่ะ ถึงแม้นว่าในมื้อนั้นสิเป็นวันหยุดนรกกาล นรกไม่ทำงาน แต่ก็บ่ออกมาได้ เข้าใจบ่ล่ะ วันจุติจิตของโพธิสัตว์หนึ่ง วันประสูติตรัสรู้พระนิพพานสอง วันเปิด หรือวันเสด็จจากดาวดึงส์จั่งซี้ เขาก็อยู่หม่องเก่าเด้ บ่ได้ขึ้นมาเด้ อยู่หม่องมืดคือเก่า แต่บ่ได้รับไฟทิ่มแทงซื่อๆ จักบ่ล่ะ นี่แหละ มันก็มีอยู่ดอกช่องว่าง แล้วพวกตายไปแล้วน่ะ ผู้ไปสวรรค์ โอ้ ถ้าเป็นนั้นมันก็ได้ผัวใหม่เมียใหม่ มันก็เพลิดเพลินอยู่สวรรค์พู้นแหล้วเนาะ ไผสิอยากมา แม่นบ่ล่ะ กูบ่มาเด้เนาะ แท็กซี่ สมมุติว่าผู้เฒ่าตาย มันสิมาคิดฮอดเมียเฒ่าๆ อยู่นี่ กูก็บ่คิดฮอดแล้ว กูก็ไปเอาเมียงามๆ อยู่ทางบนพู้นแล้ว แม่นบ่ซั่น แต่เมียมึงบ่ทันได้เฒ่า กูก็เอดเฮ็ดอยู่จั่งซี้ กูก็บ่ว่าสิคิดฮอดเด้เนาะ ไปฮอดอีนั่น โห มันก็ของใหม่เนาะสู จั่งซั่นเลยเว้ย อีหลีแล้ว เนาะ ตาสิน สิคิดฮอดอยู่บ่ อึ้งฟึ้งอยู่นั่น คือซากศพนั่นที่ห่านก็เลยแด่ สมมุติว่าเหลียวลงมาเบิ่ง แล้วก็เหลียวเบิ่งอีหยังอยู่ข้างๆ ของใหม่เดี๋ยวนี้ กับอีเก่า เอา มันสิเป็นตามาอยู่บ่ เอา กลิ่นก็เหม็นหึงๆ อยู่แม่นะ อันนั้นมันหอมเด้อ มันหอมนะ พวกนางฟ้านางสวรรค์นั่นน่ะ มันเป็นจั่งซั้น มาด้วยอำนาจบุญเด้อ ที่ว่าเทพบุตรองค์หนึ่งองค์หนึ่งนั่นน่ะ มีบริวาร 500 มั่ง 700 มั่ง 1,000 กว่า 20,000 30,000 มั่ง แสนมั่ง โกฏิมั่ง นะ เท่านั้น เท่านั้นล้าน เท่านี้ล้าน โกฏิมั่ง มาด้วยอำนาจบุญกรรมก็มี เป็นจั่งซั้น มาโดยตัวบุคคลจั่งซี้ สิเทียบ โดยมีในตำรามา คือท้าวมัคควัน หรือท้าวเวสสุวรรณ พระพุทธเจ้าเฮานั่นแหละ แต่สมัยเพิ่นก็มีอยู่สี่นางแม่นบ่ นอกนั้นก็เป็นบริวารอีกนับประมาณบ่ได้ เป็นจั่งซั้น คำว่าเป็นบริวารจั่งซี้ มันก็เกิดขึ้นมาโดยอำนาจบุญฤทธิ์ บุญกรรมของเพิ่นเองนั่นแหละ พระอินทร์ทั้งเมียหลายเด้อ พระอินทร์ผู้ปัจจุบันมีเมียจักคนเอา รู้จักอยู่บ่ล่ะ หมายถึงเมียหลวงครับ สามพุ้น ผู้ปัจจุบันเดี๋ยวนี้ก็เลยมีสามพุ้น จั่งซั้นตั๊ว สู้พระอินทร์เก่าเฮาบ่ได้ พระอินทร์พระพุทธเจ้าเฮานี่ มีสี่ จั่งซั้นล่ะ เว้าเรื่องแปลกๆ แนวคนไปเห็นนำจั่งตั๋วง่าย เนาะ จั่งตั๋วง่าย ผู้เขาเห็นเขาก็เห็นอยู่เด้ ตั๋วเขาบ่ได้เด้ ก็บ่แม่นไปตั๋วเขา กูก็เห็นคือกัน เขาว่า ตั๋วกูบ่ได้ดอก กูก็เห็นแหน่ มันก็เป็น มันสิไปแย่งกันมาแต่ทางใด พวกบ่ฮู้บ่เห็น บ่ฝึกตน บ่มารู้จักภาวนา บ่เคยสงบจิต ความคิดบ่เคยหยุด บ่เคยนิ่งจักเทื่อ มันสิเอาหยังมารู้แนวจั่งซี้ จึงบอกว่าบ่ได้จำเป็นสิไปตอบคำถามพวกกันจั่งซั้นดอก คือเฮาสิคุยกับมดกับแมงมันสิรู้เรื่องบ่ คุยกับปลา คุยกับเป็ดมันสิรู้เรื่องบ่ สวดมนต์ไหว้พระแหน่สูเด้อนี่ บอกเป็ดนี่ เป็ดเทศน์มันก็ได้ซื่อๆ ตั๊ว แม่นบ่ซั่น แต่ไก่งวงมันก็ได้ตะกะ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 ตึกตึกตึกใส่หั่นล่ะ มันสิรู้เรื่องบ่ ก็เว้ากับคนประเภทเดียวกันตั๊ว ประเภทหัดหน้าเข้ามาทางนี้ตั๊ว นั่นแหละ ที่ว่ามันบ่มีดอก มันบ่มีดอก หมามาจากไส มดปลวกมาจากไส อีกามาจากไส หนูมาจากไส พวกแมงละงอกละงำ แมงคาลิโซมาจากไส ปลาดุกปลาช่อน ปลาค่อต่างๆ มาจากไสซั่น มันก็แย่งแบ่งออกไปตามเวรตามกรรมที่คนนั่นแหละกระทำ มาจากคนนี่นะ สัตว์นรกทั้งแปดหลุม แล้วก็บริวารอีกอย่างละสอง มันมาจากไส ก็มาจากคนพวกว่าบ่มีนั่นแหละ รู้จักบ่ล่ะ สิมีได้จั่งใด มึงบ่เคยไปนั่งให้มันเกิดความสงบจิตจักเทื่อแหม ความคิดบ่เคยหยุด ความคิดบ่เคยนิ่ง บ่เคยฝึกหัดตนเอง สิเอาหยังมารู้มาเห็น แต่ผู้จั่งซั้นก็บ่เข้าวัดเข้าวา บ่บำรุงศาสนา บ่สร้างสรรค์ประโยชน์ดอก มีแต่เห็นแก่ตัวกับเห็นแก่ตัว จึงบอกว่าเฮาบ่ได้สอนเด้อ อันพวกสิมาถามนั่นนั่นนี่นี่หั้นนะ มีแต่เว้าใส่นั่นล่ะ บ่ศรัทธาบ่มาดอก โคตรพ่อโคตรแม่มึงบอก กูบอกให้มาบ่เนาะ บ่ศรัทธา อุ้ย ปานว่ากูบวชนำมึง ปานว่ามรรคผลนิพพานอยู่นำมึง พระหยังเว้าบ่ม่วน มันผิดแม่มึงบ่ ปวดอะ แต่กูตื่มซ้ำ กูสิสะออนโคตรพ่อโคตรแม่มึงบ่ จั่งซั้นแหล้ว อันแหละ ปานว่าอัน ถ้าผู้นี้มาเข้าวัด มาศรัทธา คนสิไปนิพพานหอบุ่มบึมขึ้นไปเลยบ่ แม่นบ่ซั่น คนจั่งซั้นบ่มาเด้ คนนั้นเว้าเอาชนะซื่อๆ ชนะมันก็ถูกต้องแล้ว มันก็ชนะแต่มึงนั่นแหละ นั่นแหละ จั่งว่า อัน พาไปเบิ่งแหน่จั่งซั้นจั่งซี้ เขาก็บอกสอนวิธีให้เบิ่งให้เห็นให้ฮู้อยู่เด้ล่ะ อานาปานสติได้ทุกอย่างเด้ล่ะ มีเบิดอยู่ในนี่ พุทธเจ้าก็เข้าสู่อานาปานสติ ในปฐมยามนี่ ยามที่หนึ่ง ยามที่หนึ่งก็บรรลุวิชชาสาม แม่นบ่ซั่น ปุพเพนิวาสานุสติญาณระลึกชาติแต่หนหลังหาประมาณบ่ได้ นับไปหาหลายอสงไขยและหลายอสงไขย จั่งว่าได้หยุดไว้เบรกไว้ โอ้โห บ่สุด บ่สุดแน่ จุตูปปาตญาณก็รู้ ว่าสัตว์ทั้งหลายทำกรรมอันใด จึงได้ไปเกิดไปตกนรกมั่ง ไปสวรรค์มั่ง ไปเป็นนั่นนี่มั่ง โอ้ ประมาณบ่ได้ หยุดไว้ แน่ ก็ยังมาอาสวักขยญาณนะ ก็รู้ว่าสิ้นอารมณ์แห่งความยินดีพอใจในราคะแล้วนะ มัชฌิมยามก็สำเร็จอีกอันหนึ่ง ปัจฉิมยามก็สำเร็จอีกอันหนึ่งเด้ จั่งสำเร็จสัพพัญญุตญาณเด้ จึงว่ารู้แจ้งเห็นจริงถึงพุ้นละ ของเพิ่นบ่แม่นญาณคือเฮาเนาะ 16 พุ้นเนาะ ของเพิ่นแหม 16 ญาณแหม สัตตานังมั่ง นานาธิมุตติกญาณมั่ง แหน่ เฮามันบ่ได้มีเด้แนวจั่งซั้น นานาธาตุญาณก็บ่ได้มี นิเพธิกญาณก็บ่ได้มี อนาวรณญาณก็บ่ได้มี จั่งซั้นแหล้ว มีแต่ทิพพจักขุบ่ นี่เฮาบ่ไล่ให้ซื่อๆ อันนี้ เฮาไล่เฉพาะที่มันกว้างกว่านั้นของเพิ่นอีก ญาณโดยทั่วไปก็แปด โดยอสาธารณะก็แปด ก็เลยเป็น 16 อันไล่มาเนี่ยก็นับเอาทีละมันแปดเนาะ แล้วสัพพัญญุตญาณเนี่ย ขึ้นชื่อว่ารู้ทุกอย่าง ที่ปรารถนาสิบ่รู้จักอย่าง บ่มีเลย นั่น จั่งซี้ติล่ะบัดนี้ นั่นแหละ แต่ของบ่มาฝึก บ่มาหัด บ่มาฮู้ บ่มาสนใจหยัง คิดอยากว่าจั่งใดก็ว่าไป เห็นบ่ บัดพ่อกับแม่ตายกัน ไปสวรรค์แล้วว่าซั่น ไปสวรรค์แม่มึงบ่ ส่วนมากมันจะไปทางอบายเด้ จั่งซั้น นั่นแหละ กินเหล้าเมาว่อๆ อยู่สิมาเข้าใจว่ามันบ่มีบ่ คันหั้นเด้ มึงกำลังลงอยู่ในหั้นเด้ จักบ่ล่ะ เวตรณีนรกต่างๆ มันรู้จักซ้ำบ่บุแล้วเนาะ ปทุมนรกจั่งซี้ บ่จัก อุสุทนรก โลลุวะ นะ มหาโลลุวะตาปะ หรือมหาตาปะและสังคาตะ อเวจี อุ๊ย หลายโพด คูตะหมู่นั้น จักบ่ล่ะ พวกปากบ่ดี ลงคูตะมันยังน้อยอยู่ดอก ภาษาหนอนเจาะปากซื่อๆ สอดออกพุ้นออกพี้เด้ ปากบักใหญ่เด้ อยากว่าสิศพบักใหญ่บานเพอเวอร์ หนอนขน หนอนเล็กๆ ซ้ำเด้ บ่ธรรมดาเด้ เอ้า ก็ธรรมดาเด้พวกเจ้า อันพวกหนอนที่เข้าไปเจาะซ่อนไส้ในปาก ในตามไรฟัน สิว่ามันสิขูแข้วออกได้ แข้วก็ปวดเพราะแข้ว ปากมันก็เปินขึ้นมาก็เจ็บปวดเพราะปากเลย มันเป็นคือหนอนธรรมดาแหละ แต่ว่าหางเนื้อในมันเป็นเหล็ก ในตัวหนอนขนนะ ขนเหล็ก ขนาดนั้นแหละ ตกมาเบิดแล้วเด้นี่ เว้าอยู่นี่ บ่ได้เว้าไปจำไผมาเด้ เป็นเอาเองเด้นี่ ส่วนมากตกนรกหลายกว่าเด้ บ่ค่อยขึ้นสวรรค์ดอก มันคนบาปจักว่า จั่งซั้นเถอะ แต่ความรู้สึกของปลาจั่งซี้ เฮาก็ได้รับมาแล้วเด้ ความรู้สึก ปลาเข็งหรือเขียด หรือฮวก ที่เฮาเอาไปใส่เบ็ด เฮาได้รับความรู้สึกแทนฮวก แทนปลาเข็งน้อย แทนเขียดหมู่นี้ เฮาได้รับความรู้สึกนั้นมาแล้วเด้ นี่เวลามันรับ เห็นบ่ล่ะ เขาก็เอาเฮานี่แหละไปเกาะคือกัน แต่ว่าหังบ่แม่นมีผู้ใดเกาะ มันเกาะเอาเอง มันเป็นเกาะเอาเอง หย่อนลงไปเอาเอง ปลาที่แล่นสิมาสิกินเฮานั่นก็ โอ้ย มันเป็นตาย้านคือหยังนี่ ดิ้นหนีเด้บัดนี้ ลอยน้ำหนี ทั้งๆ ที่ว่ามันก็มีเชือกผูกไว้นั่น ลอยดีดพุ้นดีดพี้ก็สวบเพิบเข้า เจ็บปวดแบบใดก็รู้เบิด นั่นน่ะ รับรู้ความรู้สึกเจ็บปวดเบิดของกบของเขียดที่เอาไปใส่เบ็ดน่ะ ขนาดนั้นแหละ บางทีเอาปลาเข็งไปใส่เบ็ดต่อ เอาผู้อื่นต่อผู้อื่น เข้าใจบ่นี่ เกาะหลังมันแนวใด เขาก็เกาะหลังเฮาแนวนั้น หังบ่แม่นผู้อื่นเกาะเด้ เป็นมาเกาะเอาเองนี่เด้ หลายคักปานนั้น ไผสิไปเป็นผู้อื่นมาเกาะให้หลาย สัตว์นรกหลายปานนั้นเนาะ จั่งซั้นล่ะ ต้มปลาบ่ได้ฆ่ามื้อนี้ โธ่ ธรรมดาเด้ น้ำค่อยๆ เดือด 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 มันหิว เขาก็เทพริกผงน้ำปลานั่นนี่ เขาก็เอาลงในเครื่องปรุง คนลงไปในหั่น เฮาก็กระโดดลงไปด้วยความหิว กิน สวบกินล่ะ จักก็ล่ะ สวบกินคือปลานี่ สวบกิน สวบกินแล้ว คือจั่งรู้สึกว่าสิอิ่มๆ แต่ว่าเป็นแน่นๆ ท้องดอก เป็นแน่นๆ แล้วน้ำสิค่อยๆ เดือดขึ้น เดือดขึ้น เดือดขึ้นเด้ นั่นแหละ คิดเบิ่งเอาบัดนี้ น้ำฮ้อนลวกนี่ มันทันได้เศษเสี้ยวน้ำฮ้อนอันนั้นที่ลวกเข้าไปในหัวใจเด้ น้ำฮ้อนลวกอยู่เดี๋ยวนี้ หรือว่าเฮาเทสาดอาบตากลงมาต้มบัก เดือดเท่าใดก็มือเดือดเท่านั้น บ่ทันได้เสี้ยวน้ำเดือดในนรกเด้ โอ้ย บ่ธรรมดานี่ คือจั่งมันไหม้หัวใจเขาคักๆ นี่เด้ น้ำก็ดี จั่งซั้น นั่นแหละ แต่ว่าอเวจีบ่ทันได้ซิมลางคักปานใดดอก อเวจี หังเห็นอยู่ เห็นเทวทัตอยู่หั่นแหละ หังอยู่คนละชั้นกันอยู่ดอก อันนี้เฮาไปเบาๆ นั่นดอก เบาๆ เบ็ดก็เบ็ดอีหลีนี่เด้ แต่บักใหญ่เด้ เกาะสอดขึ้นมานี่ สอดออกตาก็มี สอดออกหูก็มี แล้วแต่ คือเฮาเกาะขี้ไก่เดือนนั่นแหละ นั่นแหละ ความรู้สึกของ เหยื่อนะ เฮาก็เป็นมาเบิดแล้ว แต่จั่งซั้น หลายอย่างที่ยังบ่เข้าใจ เวลาอยู่จั่งซั้น มันสิเอาเวลามาบอกไผ เอาเวลามาบอกไผแบบนั้นนะ ตัวเองก็ยังซ่อยตัวเองบ่ได้ วิบากกรรมมันรับแบบนั้นแล้ว มันสิขึ้นมาบอกไผได้ คนตายแล้วฟื้นหลายๆ คนที่นำมาเว้าอยู่เดี๋ยวนี้ มันก็ยังบ่เชื่อแหม แม่นบ่ล่ะ นั่นแหละจึงบอกว่าอย่าไปสอนแม่มัน เรื่องไผเรื่องมันโลด แนวจั่งซั้น คนตายแล้วฟื้นที่เขาเว้าเรื่องสวรรค์นรกนี่ เขาก็มีมาบ่แฮง พระตายแล้วฟื้นก็บ่อึดเด้ล่ะ พระพุทธเจ้าหังเว้ามาก่อนตัวบัดนี้ แม่นบ่ซั้น หมู่พุทธเจ้าเป็นผู้นำเรื่องจั่งซี้ออกมาเว้าผู้แรกเนี่ย เขาก็ยังบ่ได้สนใจอยู่ สิไปสะออนแม่งหยังประสาจั่งซั้น ตึงหนึ่งเว้าก็บ่ม่วน บ่ศรัทธาดอกว่าซั้น เฮ้ย ปานว่าศาสนากูอยู่นำมึงน้อ แม่นบ่ซั้น นะ ปานว่ากูบวชนำมึงเนาะ มึงเป็นเจ้าของมรรคผลนิพพานเนาะ มึงเป็นเจ้าของสวรรค์นรกเนาะ มึงมาสร้างวัดสร้างวาในโลกนี่บ่ เด้ ผู้จั่งซั้นบ่สร้าง จักบ่ล่ะ เป็นความจริงทั้งเบิดนั่นแหละ มันสิมาแม่งหยัง ว่าให้กูด่าก็เก่าอีก กูฟักสิสะออนแน่นแล้ว เดี๋ยว พระลักขณากับพระโมคคัลลาไปบิณฑบาตนำกัน ก็เห็นเปรตชิ้นเนื้อมั่ง เห็นเปรตหมูมั่ง เห็นเปรตหัวงัวหัวควาย เห็นเปรตนกกระลุ่มมั่ง เยอะแยะมากมายเนี่ย ก็ยังเว้าให้ฟังอยู่เนาะ มันสิฮู้จักแม่งหยัง คิดจักว่าจั่งใดก็ว่า มันก็ศึกษาเบิ่งนั่นแหละเว้ย จั่งซั้นนะครับ พระพุทธเจ้าเพิ่นก็เห็นมาก่อน แต่ว่าเราไม่พูด เพราะการพูดของเราจะทำให้บุคคลทั้งหลายไหลลงสู่นรก เพราะไม่มีพยาน วันนี้โมคคัลลาเป็นพยานให้เรา แน่ จั่งซั้นตัว มื้อหนึ่งเห็นเปรตหมู เปรตชิ้นเนื้อมั่ง เพิ่นก็บอกบุพกรรมของสมัยตะกี้ในเมืองพาราณสีนี่แหละ บุคคลอันนั้นเป็นนายพรานฆ่าหมู เป็นอันนายพรานฆ่าหมู โดยบุพกรรมอันนี้ก็ไปเกิดเป็นเปรตหมู ก่อนเราตถาคตสิตรัสรู้อีกเท่าใดเท่าใด เพิ่นเว้ามาเบิดเลย แม่นบ่ล่ะ มื้อใหม่มาก็ไปเห็นอีกชนิดหนึ่ง เห็นไปเห็นมาเห็นหลายเข้าหลายเข้า ก็เซาเว้าตัวมันหลายแล้ว แค่ว่าพุทธเจ้ามีประจักษ์พยานเด้ ที่บ่มีหลักฐาน บ่มีพยานจักอย่าง บ่เคยมีสำหรับพระพุทธเจ้า เพิ่นเว้าหยังมีหลักฐานและพยานทั้งเบิดนั่นแหละ นะ แต่เป็นจั่งซั้น ก็ไปศึกษาเอาตั๊ว ผู้ใดตายแล้วก็บ่เห็นว่ามาบอกมันว่า เนาะ เวลามึงตายซะก่อน มึงสิไปบอกไผได้ ก็คือคนติดคุกนั่นแหละ สิไปบอกไผได้ ถ้าเขาบ่มาเยี่ยมเนี่ยเนาะ เป็นจั่งซั้นตั๊ว ไปคุกนี่ โอ้ย บ่ได้เศษเสี้ยวอิหยังในหั่นดอก บ่เศษเสี้ยวเมืองนรกดอก โลลุวะนรก นรกเย็นๆ นี่ เฮาก็ได้แต่ได้รับรู้เรื่องราว แต่ว่าบ่ตก บ่ได้เข้าไปลึกในหั่น แต่เห็นอยู่ เข้าใจความรู้สึกได้ซื่อๆ แต่ว่าบ่ทันได้เคยเป็น ตัวมันแตก เวลามันไต่ขึ้นไปตามฝาผนังอันมืด ฮู้อยู่ว่ามันเย็นขนาดใด เย็นจนแตกได้คือก้อนน้ำแข็งนั่นแหละ ก็เห็นอยู่ อันนั้นเห็นอยู่ นี่เห็นทีหลังอันนี้ แต่ตอนลงไปนั่นจะเป็นตกนรกนั่นน่ะ ก็บ่ได้เป็นลงตัวนี้ ขี้เถ้าร้อน ลง อันตัวขี้เถ้าร้อนนี่ลงแน่ เคยจี่ปู จี่ปลาสดๆ บ่ ปูที่จริงจักเฮาสิฆ่ามันแนวใดเด้เนาะ ตัดสิน เจ้าฆ่าอีปูเลยเอาถิ่มใส่ไฟ เจ้าเคยเฮ็ดบ่ มีแต่ถิ่มใส่เลยเด้เนาะ นั่นแหละ มันก็เป็นเฮาแล่นโดด โดดลงขี้เถ้าคักๆ นี่เด้ แต่ว่าเข้าไปในหั่นแล้วมันบ่แม่นที่มันดิ้นตายพรวด พรวด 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 โอ้ย ธรรมดาบ่ ฮ้อน ฮ้อนเข้าไปในหัวใจพุ้นเด้ มันธรรมดาเด้ นั่นแหละ พวกน้ำขังดังจั่งซี้ เป็นแท่งหินทึบสี่เหลี่ยมน่ะ น้ำค่อยๆ ปูดขึ้นมาจั่งซี้ เฮาก็แหงนหน้าขึ้น แหงนหน้าขึ้น ไปจุกับเพดานปุ๊บ มันบ่มีอากาศหายใจ เวลาหายใจเข้า มันสิแช่เข้าในกระดานหน้าผาก แล้วก็หัวระเบิด จั่งซี้ก็เป็นตกมาแล้ว พวกเวตรณีนรกจั่งซี้ก็ตกอยู่ อันนี้มันบ่มากปานใด หิวน้ำพวกนี้ และอันหลายๆ บ่ได้น้อย อันนี้รวมกันหลายๆ เฮ้ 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 ไป มันบ่ม่วนเด้ สิบอกให้เด้อ มันเป็นสระบัว เป็นสระน้ำใส มีแหน มีจอก เป็นตาโดดลงไปกินนั่นแหละ ก็เลยพากันโดดลงนั่น โดดลงไปแล้วมันบ่แม่นติ พวกแหน พวกจอก พวกสายบัวนั่น กัดมารัดตามแข้งตามขาเฮา แล้วมันสิดึงของมันเองดอก มันเป็นของมันเอง ขาดออกเป็นท่อนๆ นี่บ่ธรรมดาบ่ สิเทียบวางได้แล้ว อันขาดเป็นท่อนๆ นี่ ตรงหัวใจนี่ เอ้ย มันคือจั่งถืกแนว เอาลวดดึงจั่งซี้แหละ มันขาดนะ ไปดึงกับของขาดเบิ่งเด้อ ไผก็เลย พวกอันนี้จั่งซั้น ปทุมมนรกพวกนี้ก็ลงอยู่ หังบ่หลาย อันเกี่ยวกับการทรมานสัตว์หลายกว่าเฮา หลายกว่า ใส่เบ็ด ตกนรกอันพวกนี้ แล้วก็ถูกเสียบท้อง ถูกเสียบท้อง แล้วก็เอาไปแช่แดดไว้จนว่าตายเองนี่ก็ตกอันนี้ จั่งซั้นละ มีอยู่ หลายอยู่ เท่าใดละ เป็นเศษๆ มันดอก เศษกรรมกันยังมาผ่าใส่ติ่งอยู่ บ่เห็นบ่ 15 16 มื้อได้ยังผ่า เศษมันเด้นี่ น้อยๆ สิแค่นี้ เป็นจั่งซั้น โจร กลุ่มโจรที่เขาไปฆ่าพระโมคคัลลานั่นแหละ บ่แม่น 500 คนดอก 30 กว่าคนหนึ่งดอก 32 คนนี่แหละ โจรฆ่าพระโมคคัลลานั่น พอดีพระเจ้าประเสนทหารสืบมาได้ก็เลยไปจับเขามา ตอนนั้นพระพุทธเจ้าไปเมืองเวสาลี ไปปราบความแห้งแล้งซะก่อน จักว่าสมัยนั้น ทางนี้ก็จับรวบรวมมาได้ก็จัดการแล้ว เอามีดกรีดเนื้อเถือหนัง ลอกหนังออกมั่ง เอาบักพริกใส่มั่ง เอาเกลือใส่มั่ง เอาเหล็กแดงๆ เหล็กสีแดงทาไปตามตนตามตัวมันมั่ง ปาดเนื้อหนังมันออก สารพัดแต่สิเฮ็ดนะ เฮ็ดสดๆ นั่นแหละ บางคนแทงท้องมันขึ้นตั้งไว้มั่ง เอาอันครีม ครีมตะกี้มีแล้วเด้ ครีมนกเค้าใหญ่ งับแข้วมันแล้วดึงออกมื้อละเล่มเด้ โจรฮู้ข่าวว่าพุทธเจ้าสิเสด็จมาแล้วจั่งฟ้าวบัดนี้ ฟ้าวเอาฝังลงเคิ่งโต เนี่ย เอาฝังดินเคิ่งโตนี่แหละ แล้วเอาเฟืองสุมก่อนจักหน่อย บ่ไปสุมให้ตายเด้ บ่ได้สุมให้ตาย จักเอาเฟืองสุมไหม้บึ้มๆ ขึ้น มันก็ฮ้องทรมานอยู่นั่น เขาก็เซิงสาปแช่ง เขาก็ว่า ฆ่ากูตายดีกว่า จั่งซั้นจั่งซี้ บ่ทันได้สะใจกูว่ะ มึงฆ่าพระกู อยากว่าล่ะ บัดนี้เอาช้างไถตั๊ว เอาช้างได้ไถ บ่ได้ไถมาทางหลังเด้อ ไถมาทางหน้า เข้าใจบ่ นี่ เอาเรียงเป็นแถว เป็นแถว เป็นแถวนี่ เรียงทั้งเบิดสามแถว แถวละ 10 นะ แถวนี้ 11 11 แถวนี้ 10 มัน 32 คน ไถทางหน้า ไถ พีดบักใหญ่เนาะ เอาช้างย่างดวบ ดวบไปก็ มันก็ดึง มันก็ปุดไป ปุดไป ปุดไปนั่นแหละ ลองเบิ่งซะแม่วะ นั่นแหละ ไถเข้าสู่ระหว่างอกมันนี่แหละ จั่งซั้นแหละ เว้นไว้ตกนรกพอปานใดดอก ก็จั่งซั้นตั๊ว นั่นแหละ แต่ก็ได้รับนั่นแหละ หังพอส่ำนั้นแหละ บ่โดนปานใดดอก ของพอส่ำนั้นแหละ ของเล่น เขาเที่ยวขึ้นเที่ยวลงพอส่ำนั้นแหละ ตัดสินเจ้าสิอยู่เลยวะ อยู่เลยเลยบ่หยัง อันนี้มันเที่ยวขึ้นเที่ยวลงซื่อๆ เด้ ทางเที่ยวนรกมันเป็นจั่งซั้นละ จั่งว่า บอกว่า ผู้ใดตายแล้วก็มาบอก บ่มาเห็นว่าสิมาบอก สิบอกได้จั่งใด ผู้เฒ่าทำบุญคุณงามความดี จิตสุดท้ายก่อนตายนึกถึงทานที่เคยให้ นึกถึงตอนได้ใส่บาตร หรือบางคน มื้ออื่นสิใส่บาตร มื้ออื่นสิเอาหยังน้อใส่บาตร เขาคิดไว้แต่กลางคืน ไปคิดไว้ บ่ทันใส่เด้นี่ คิดไว้กลางคืนน่ะ มื้ออื่นสิเอาขนมนั่น เอาข้าวอันนี้ เอาอันนี้ เอานี่ก็นะ ไปใส่บาตรถวายหลวงพ่อยาคู นึกไปแล้วเสือก นอนหลับไปหลายตายซ้ำ ไปสวรรค์เด้ รู้จักบ่ล่ะ ไปสวรรค์เด้ ทั้งๆ ที่บ่ทันได้เฮ็ด เห็นบ่ล่ะ จั่งซั้นล่ะ ถ้าไปสวรรค์แล้วมื้อหนึ่งจั่งซี้ ไปในระหว่างอันนั้น สมมุติว่าชั่วโมงหนึ่งจั่งซี้ โลกมนุษย์มันเท่าใดมื้อแล้วเด้นั่นน่ะ มันสิเอาหยังมาบอก เผาถิ่มล่ะ พวกลูกหลานเดี๋ยวนี้มันลืมล่ะ แม่นบ่ซั่น 50 ปีมนุษย์ 1 วันเนี่ยแค่สวรรค์ชั้นจาตุมแหม 10 ปีผ่านไปแล้ว แต่มันลืมแล้วเด้พวกนั้นน่ะ ไปชั่วโมงหนึ่งนี่ 10 ปีล่ะ จังสิแหม 5 ปีแล้วจังสิแหม มันสิเอาหยังมาบอก พุ้น เขาไปเพลิดเพลินรื่นเริงบันเทิงอยู่เทิงสวรรค์พุ้น จังซั่นล่ะ บาดผู้ตกนรกก็คือกันบัดนี้ มันสิเอาหยังมาบอก มันสิต่างกันบ่ นั่นแล้ว โลลุวะนรกก็ 50 ปีมนุษย์ เท่ากับ 1 วัน เห็นบ่ ก็ไล่ขึ้นไปตามขั้นของมันเองแหละ จังซั่น ตกนรกอยู่นั่นสิ เจ้าของก็บ่มีอิสรภาพซ้ำ เทวดายังพอมีอิสรภาพ ลงมาหาญาติๆ หรือว่านั่นนี่ได้อยู่เด้ แต่ว่าซึ่งยามใดมันสิคิดพ้อ ไปใหม่ๆ ก็หลงๆ เหลงๆ เป็นธรรมดาเลยเว้ยเนาะ คือคนเฮาเกิดใหม่นั่นแหละ กว่าสิรู้จักความได้มันจักปีแล้ว เอ้า กว่าสิจักความได้นี่ เอ้า แล้วเทวดาเกิดใหม่ก็มีความสนุกสุขสนานอยู่ทั้งเทิงไปเลยแหละเนาะ เสื้อสิมาคิดพ้ออันนั้นอันนี้ได้บ่แฮงเด้ จังซั่นแล้ว อันคำว่าเทวดาท้าวทองที่มันตาย ตายเมาเหล้าก็ซ่าง แต่ว่าจิตสุดท้ายมันคิดถึงหน้าพระพุทธเจ้า มันก็ไปเกิดในสวรรค์เบิ่งดูหั่น เวลาถามที่แรกมันบ่ได้คิดพ้อว่าบุญอันนี้กูได้มาจากหยัง มันบ่ได้คิดพ้อเด้ พุ้นมันหลงระเริงในนางฟ้ามันตั้งว่า 700 พุ้นเนาะ จังซั่นแล้ว มันก็เพลิดเพลินในตัว มันก็กอดกันกับนางฟ้าอยู่พุ้นเว้ย บัดเฮาไปถาม มึงเฮ็ดบุญหยัง มึงคือจังมาได้ มึงคือมีรองเท้าเกิบทองคำใส่จังซั่น ปราสาทมึงก็เป็นปราสาททองพร้อม นางฟ้าบริวารมึงก็มีแต่ผู้งามๆ อีกนั่น มันบ่อยากตอบซ้ำเด้ เพราะมันบ่ได้เฮ็ด มันสิเฮ็ดแม่มึงหยัง หาตูดกินสแต็กเหล้าส่งขาดดากเบิดเอาโลด บัดเขาสิเข้าไปฟังธรรมบาดนี้ เขาเจ้าแห่อยู่เด้ ตะกี้ก็ดี แห่ แต่ว่าแห่อ้อม บ่ได้แห่วัด แห่รอบเด้ รอบสามรอบแล้ว พวกใดมีธงช่อธงชัย พวกหมาก พวกผู้ พวกเขา อาหารหยังต่างๆ ไผสิมีเนี่ยหยังไปถวายก็ลั่งกันเข้า ลั่งกันเข้าตั๊ว บักนี่มันบ่ม่วนติ บ่ได้สแต็ก พุ้น มันก็ข้ามห้วยไป ลำห้วยน้อยๆ หนึ่งดอก พอดีหน้าแข้งนี่หนึ่งดอก มันหังเมา พุ้นมันข้ามไปพุ้นแล้ว มันไปสลบอยู่พุ้นน็อก พอดีพระมาร่วมในงานก็พากันมา แล้วมาถาม ไปติงเบิ่งล่ะ เอามือไปติง ติง ติงเบิ่ง ว่าทางวัดไปทางใดซั่น ปากมันก็ปากบ่ออก แขนขามันก็ยกขึ้นบ่ได้ มันเอาแต่นิ้วโป้ตีนซี้เอา แต่ว่าใจมันนึกถึงหน้าพระ เข้าใจบ่นี่ พุ้น พุ้น ความหมายมัน แต่ว่าเสียงมันบ่ออกแล้ว จิตมันนึก แต่ว่าพุ้น พุ้น แต่เฮ็ดแต่นิ้วโป้ตีนแนกแดกแนกแดกไว้นั่นน่ะ พอดีเสือกตายซะบักห่านั่น พุ้นมันไปฮูเมือขึ้นอยู่สวรรค์ จังซั่นล่ะตั๊ว นั่นแล้ว มันมาบอกไผบ่ล่ะ นี่มันได้หมายถึงสองพุทธเจ้านี่แล้วเด้นี่ บ่ มันทันได้แม่นพุทธเจ้าเดียวเด้ อันที่มันอยู่เดียวนี่ มันอยู่ดาวดึงส์พุ้นเด้ พระพุทธเจ้ากัสสปะมันได้เรื่องราวที่เอามาเว้า จักว่านี่ พระโมคคัลลาไปเห็นก่อนเด้ เรื่องเทวดาท้าวทองนี่ พระโมคคัลลาไปเห็นก่อน ก็เลยถาม น่าอัศจรรย์จริงหนอ ขนาดคนเมาเหล้า มันก็ยังสามารถไปสู่สวรรค์ชั้นดาวดึงส์ได้เนาะ พระเจ้าข้า ซั่น ใช่แต่เพียงเท่านั้น โมคคัลลา พุ้นเนาะ พระพุทธเจ้ายังเว้าไปอีก กว่าเก่าอีก มหาโจรบางคนได้ถึงอรหันต์ บางคนได้อนาคามี บางคนได้นั่นนี่พุ้นน่ะ นี่คืออานุภาพแห่งธรรม โมคคัลลาเอ๋ย พุ้นแหละ ธรรมดาบ่ เฮามาเห็นทีหลังหนึ่งเด้ อันเรื่องเทวดาท้าวทอง เฮาบ่ได้เว้าแต่นำเพิ่นว่าพระโมคคัลลาพาเว้าเด้ เฮาก็เห็นเอาเองได้คือกันแหม เนาะ เฮาบ่ได้เชื่อผู้ใดง่ายๆ เด้ เฮาก็เห็นได้คือกัน แต่เฮาถามซอกแซกเอาในความรู้สึกว่ามันเป็นจั่งใดบาดมึงสิตายพุ้นแหละเนาะ มันสิเป็นจั่งใดมันก็จำบ่ได้ดอก พระก็มาถาม เพิ่นก็เอามือมาสุกๆ ติงๆ คิงเบิ่งว่า โยม โยม ทางวัดไปทางใด พระพุทธเจ้ากัสสปะ เพิ่นน่ะ มันปากบ่ได้ อันว่า แต่ว่าใจมันว่าพุ้น พุ้น พุ้นน่ะ เฮาถามว่าความรู้สึกมันพร้อมพุ้นเด้ พระโมคคัลลายังว่าถาม ปราสาทเจ้าคือเป็นทองแท้ การเดินทางของเจ้าก็ใส่รองเท้าทอง แน่ เพิ่นเว้าสุภาพกว่าเฮาอีก เฮาบ่ได้สุภาพเด้ บักห่ามึงเอ้ย โลดแล้ว ไปฮอดก็ด่าโลด จั่งซี้ สาจั่งซี้ มึงก็ได้เป็นเทวดาเนาะเนี่ย จั่งซั้นแหล้ว มันก็มีอยู่ในพระไตรปิฎกพร้อมมันล่ะ นะ หาอ่านเบิ่งเอา จั่งซั้น มันบ่แม่นแค่นั้น เทวดากบหมู่นั้น ก็บ่แม่นว่าเทวดากบพวกนั้น บ่แม่นว่าอันได้สมัยนี้เด้ สมัยพระพุทธเจ้ากัสสปะพุ้นเด้ อันเว้าเรื่องอันกบ ตอนมันเป็น มันเป็นจั่งใดอะนะ ถามเอาฮอดความรู้สึกกบพุ้นเด้เฮา จั่งซั้นแหล้ว เทวดากบ เทวดาหมานั่นน่ะ ถามเอาเบิดนั่นแหละ ความรู้สึกมันเป็นจั่งใด นั่ง พระเพิ่นไปจำพรรษาอยู่หั่น เพิ่นจะทำวัตรซุมื้อซุมื้อ ตาก็เบิ่งอยู่ฮิมสระพี้ล่ะ อยู่คนละฟาก เบิ่ง หูก็ฟัง ตาก็เบิ่ง เกิดความเพลิดเพลินไป รู้เรื่องอยู่บ่ บ่รู้แล้วตอนนั้น แต่ว่ามันม่วน เฮามาเทียบคือเฮาฟังเพลงฝรั่งอะ เฮาบ่รู้เรื่อง แต่ว่าเฮาคือม่วนได้เนาะ จั่งซั้นแหละเว้ย มันก็มักฟังของมัน มื้อหนึ่งคนเลี้ยงงัวมาติ บ่เห็นเขาบ่ มึงคือบ่โดดลงน้ำ บ่ เสียดายธรรมะ เสียดายอันเทศน์ มันม่วน หลับตาไว้ มึงบ่เห็นกูดอก มันว่า กบว่า หลับตาไว้ หมายถึงว่า มึงบ่เห็นกูดอก กบมันหลับตาลง จักว่าล่ะ คนมันเห็นอยู่แล้ว แต่ว่ากบมันบ่เห็น มันก็หลับตาลง แล้วมันก็ใส่หูเงี่ยงฟังเสียงเทศน์เด้ซั่น เสียงเพิ่นสวดมนต์ มึงบ่เห็นกูดอก ว่าซั่นว่า เป็นปลาบเดียว ว่าซั่น มาฮู้เมืออยู่พี้ ฮู้เมืออยู่สวรรค์พี้ นั่น จั่งซั้นแล้ว จิตสุดท้ายแหม นั่นแหละ จิตสุดท้ายเด้นั่นน่ะ เว้าเรื่องพวกไปสวรรค์ มันก็บ่ได้มาบอกไผ เฮาหั้งไปถามซอกแซกเอาเอง จั่งซั้นเลย นั่นแหละ ฝึกหัดศึกษาเอาเอง แต่มันจั่งสิเห็น คนที่ว่าบ่เห็นมาบอก มันบ่เข้าวัดดอก คนจั่งซั้นเด้อ จะไปงึด จะไปสะออนมัน นั่นแหละ สิเว้าให้เฮางึด ถ้าบ่งึดซ้ำด่าโคตรพ่อโคตรแม่ตื่มซ้ำเนาะ ว่าสิเฮาสิไปเอาใจเพิ่นติ โอ้ย แต่คนคือมึงเข้ามาจักว่าสิเลวระยำกว่าเก่าอีกซ้ำ พวกจั่งซั้น สิไปว่าหยังกับพวกพรหมบัดนี้ โอ้ย มื้อหนึ่งก็กัปหนึ่งแล้ว รู้จักบ่ล่ะ 1 กัป จั่งซี้แหม 1 กัปมนุษย์ เท่ากับ 1 วันของพรหมชั้นพรหมกายิกา เทียบกันได้บ่ล่ะบาดนี้ ไผสิมาบอก แม่นบ่ล่ะ กัปหนึ่งพุ้นแหม จั่งซั้นแหม แล้วอายุมันก็ไป 2 กัปไปเรื่อย 3 กัปไปเรื่อย แล้วก็ไหลขึ้นเป็น 100 กัป 1,000 กัปไปเรื่อยเด้ ธรรมดาเด้ จนถึงอสงไขยพุ้นเด้ พวกพรหม อรูปพรหมอะ เป็นอสงไขยพุ้นเด้บาดนี่ อายุของเขาแหม จั่งซั้นติ โลกมนุษย์มันเปลี่ยนแปลงไปบักหลายแล้ว มันสิเอาหยังมาบอก เนาะ จั่งซั้นล่ะเว้ย มันเทียบบ่ได้ ถ้าเทียบสวรรค์กับนรก อันยังอ่อนๆ ให้มันก็พอแฮงแล้ว นั่นแหละ พวกเฮาควรฝึกหัดศึกษาเอาเอง โดยจะไปสนไผ เขาว่าแนวใดก็ซ่างนะ คือมดคือปวกนั่นแหละ มันสิรู้จักหยัง คนผู้บ่สนใจอิหยัง เขาบ่สนใจแม้กระทั่งเรื่องความสุขความทุกข์ของเจ้าของเองเลย มีแต่ความเห็นแก่ได้ซื่อๆ เด้ แต่ว่าเข้าใจว่าตัวเอง เข้าใจว่าทำเพื่อตัวเองนะ ทำลายตัวเองล่ะ บ่จักบ่ การได้ชาติกำเนิดเป็นมนุษย์มันพอแฮงแล้ว มันถือว่าสุดยอดแล้ว พระพุทธศาสนาเกิดยากที่สุดเป็นอันดับหนึ่งของจักรวาลนี้อยู่แล้ว มนุษย์ก็มาเกิดยากในโลกอีก แต่ว่าการที่พบพระธรรมแท้ๆ นี่ โอ้โห หังยากกว่าเก่าอีก นี่แหม คือคนทั้งเบิดนี่ จักว่าคนมาแต่ทางใด แต่ละทีป แต่ละทิศ แต่ละทางเด้เนาะ ฟังอยู่นี่ บ่กี่คนหนึ่งเด้ แต่ละบ้าน แต่ละบ้านบัดนี้ บ้านนั้นสองคน จังหวัดนั้นมาสองคน จังหวัดนั้นมาผู้หนึ่ง จั่งซี้แหม เทียบเอาแน่ละเว้ย นั่นแหละ แต่ว่าฉะนั้นเฮาอย่าไปสนใจไผเด้อ เอาเจ้าของโลด เพราะในโลกนี้หรือไผก็ช่างบัดนี้ บ่ว่าพระพุทธเจ้าอรหันตะ พระพุทธเจ้า พระปัจเจก พระสาวก พระอรหันต์ก็ซ่าง บ่มีผู้ใดทำความสุขและความทุกข์ให้เราได้ พระพุทธเจ้าก็เอาบุญให้เฮาบ่ได้ พระสงฆ์อรหันต์ก็เอาบุญเฮาบ่ได้ สิประสาหยังกับคนธรรมดาทั่วไป เข้าใจบ่ เพิ่นมีแต่แนะให้เฮาเฮ็ดเอาเอง เพิ่นบ่ได้ป้องกันเป็นกันตายให้เฮาได้ มีแต่เฮาป้องกันเอาเอง เฮ็ดเอาเองเด้อ ขนาดนั้นแหละ ถ้าเพิ่นเฮ็ดให้ผู้ใดทั้งเบิดได้ เพิ่นต้องมีเมตตามากกว่า เพิ่นก็เอาตีนกวาดเข้านิพพานเบิดแล้วตัว ปานนี่แหม เอาเฮ็ดได้แหม แม่นบ่ล่ะ ประสาหยังสะออนหยัง ประสากับคนจั่งซั้นเนาะ เฮ็ดเอาเอง คนเกิดสมัยร่วมชาติกับเพิ่น ชีวิตกับเพิ่นนั่นน่ะ ก็มากมาย แต่ว่าตกนรกก็บักหลายแหม แม่นบ่ล่ะ เพิ่นคือบ่ดึงไว้ซั่น เจ้าของสมัครใจไปเองเนาะ จั่งซี้แหล้ว เจ้าของเป็นผู้เฮ็ดเอาเอง มาเกิดก็มาเกิดเองโดยความบ่รู้ ตายก็ตายไปเองโดยความบ่รู้อีกคือเก่าเด้ เที่ยวเวียนว่ายตายเกิด มันแต่บ่รู้ก็บ่รู้เด้ แต่คนที่ฝึกหัดศึกษานำธรรมะคำสอนพุทธเจ้าออกไป บุคคลผู้นั้นสิมีทางออกจากความมืดเด้อ ความไม่รู้นั่นแหละ ความมืดก็เลย จากความมืด จากความหลง ความโง่ ความงม ความงาย ความบ่จักทีปจักแดนหยัง ถ้าผู้ใดนำธรรมะพุทธเจ้าออกไป ผู้นั้นสิมีทางออก แม้สิเป็นเพียงแสงสว่างแค่ปลายอุโมงค์นิดหน่อยก็ช่าง ย่างไปเรื่อย ติดตามไปเรื่อย นำไปเรื่อย มันต้องไปทะลุออกสีสว่างอันกว้างใหญ่ดอกนา จั่งซั้น เริ่มแรกมันก็เป็นจั่งซั้นละเว้ย แต่ของเกิดมาด้วยความมืดมิด พอแต่เอาธรรมะของพุทธเจ้ามาสถิตในดวงใจแล้ว ค่อยๆฝึกหัดศึกษาไป เริ่มเห็นแสงสว่างที่ปลายอุโมงค์ละ ผ่าความมืดออกไปเรื่อย เดินทางไปเรื่อยละ ฟังธรรมไปเรื่อย ฟังธรรมไปเรื่อย ก็ค่อยแจ้งไปเรื่อย แจ้งไปเรื่อย ก็สติปัญญาเริ่มเห็นตามความเป็นจริงไปเรื่อย เดินทางไปเรื่อย ในสุดท้ายก็ออกจากอุโมงค์อันนี้เลย ก็เข้าสู่ความสว่างอันว่างเปล่าเวอะ เท่านั้นตัว แต่คนที่บ่มีธรรมะพุทธเจ้าน่ะก็มืดอยู่หั่นแหละ พวกนี้ แหละ ที่เพิ่นก็เว้าไว้อยู่เด้ล่ะ ว่าภาษาบาลีเพิ่นก็เว้าไว้อยู่เด้ พวกตโมตมะปรายโน เกิดมาในที่มืดแล้วก็ไปในที่มืด บางทีโชติตมะปรายโนนะ บางคนก็สว่างมาแล้วมืดไป บางคนมืดมาแล้วสว่างไป ตโมตมะโชติปรายโนจั่งซี้ แน่ แล้วสิเว้าไปหยังดอก ภาษาพอส่ำนี้เนาะ ภาษาพอส่ำนี้ดอก มันเป็นภาษาบาลี เฮาเว้าภาษาเฮาเดี๋ยวมันจั่งเข้าใจง่าย เป็นจั่งซั้น แล้วผู้ใดนำธรรมะของพุทธเจ้าย่อมแก้ไขปัญหาชีวิตได้เด้อ วิชาทางโลก แก้วิชาทางโลกบ่ได้ มีแต่ฆ่ากันตายเป็นที่สุด มีแต่ความอาฆาตแค้น มีแต่ความบาดหมาง มีแต่ความสิเอาชนะ สุดท้ายก็คือฆ่ากันตาย สรุปลงตรงนี้ นี่คือวิชาทางโลก สู้วิชาทางธรรมบ่ได้ วิชาทางธรรมเท่านั้นที่แก้ปัญหาโลกก็ได้ แก้ปัญหาอวิชชาที่เจ้าของมืดมิดปิดบังก็ได้ ธรรมะพุทธเจ้าเท่านั้นเป็นทางออกของทุกชีวิตนั่นแหละ ผู้ใดนำธรรมะของพุทธเจ้าออกไปก็ใคร่ครวญ ออกไปคิด ออกไปนึก ออกไปตรึกตรอง ออกไปโยนิโสมนสิการ ใคร่ครวญอย่างแยบคาย ให้มันถึงเข้าสู่ความเป็นจริงได้ เห็นความจริงโดยอริยสัจได้ เห็นความจริงต่างๆนานา สามารถยับยั้งชั่งหัวใจเจ้าของได้ ก็มีทางออกหั่นตัว นั่นแหล้ว นั่นแหละจั่งว่า ให้แต่ละคนนั่นนะ นำไปฝึกหัดตัวเอง บอกซุมื้อแหละ อันวิธีก็เลย อยู่ในลมหายใจ บอกง่ายๆ เฮ็ดหยังยาก บอกง่ายๆ เฮ็ดหยังยาก เฮาบ่ได้ยากแล้ว เฮาลึงบ่แฮงแล้ว บ่หาแต่เฮ็ดหยังก็ได้ มันเป็นของมันอยู่จั่งซั้นตลอดเวลาแล้ว จั่งซั้นตัว ทีแรกก็ฝืนกระบืน ก็ดัดขัดใจเจ้าของไปซะก่อนตัว มันเคยชินในการคิดเรื่องซังผู้นั้นฮักอีนี่ มันก็ฝืนมาใส่ลมหายใจดูเข้าดูเข้า มันก็ค่อยลึงเข้าลึงเข้าหั่นตัว ชินเข้าชินเข้า ก็เป็นอัตโนมัติหั่นตัว อยู่ซื่อๆสิมันเป็น ฟังปั๊บให้มันเป็นคือเพิ่นว่า แน่ คือบ่เป็นซั่น ว่าซั่น บ่เป็นซั่นแหม มึงเลยบ่ฝึกบ่หัดแหม เนาะ อยากเฮ็ดใส่เฮา อยากให้เฮาไปเอาใจ โอ้ย มึงสำคัญมาทางใด โลดเด้ เฮาเป็นซั่นโลดเด้เนาะ จักว่าของสำคัญมาทางใดจั่งสิ เขายัดมรรคผลนิพพานใส่ให้เอาโลดเนาะ เฮ็ดเอาเองตัว เอาตา พระพุทธเจ้าเพิ่นก็เว้าไว้ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทาง ภาษาเฮาเนาะ ก็ฟังผู้ใหญ่เพิ่นโลด เพิ่นหยังเว้า เฮ็ดเอาเองตั๊ว ว่าจะเป็นหยังได้หยังก็เลย นั่นแหละ บอกว่าสวรรค์นรกบ่มี มีบ่มีก็ซ่างแม่สูเด้ เป็นจั่งซั้นเด้เฮา บ่ได้เงินไผ เว้าก็เว้าแต่เอาประสบการณ์จริงๆ ซ้ำเด้ นรกก็นรกอีหลีนี่เด้ สวรรค์ว่าอันเสพกามกับนางฟ้าก็เสพอีหลีนี่เด้ บ่ได้เว้าตั๋วเด้ แต่ว่าเทียบอารมณ์ความนิ่มนวลมันหลาย หลายกว่านั้นเด้ จั่งซั้นตั๊ว เป็นอีหลี บ่แม่นบ่เป็น จั่งซั้นแหล้ว เฮาบ่ได้มีคุณค่าหรือว่าคุณทางพุทธศาสนามากคือพระอนุรุทธะเด้ พระอนุรุทธะ เพิ่นแต่งงานกับนางอัน นางปะทะ หยังละ ปะทะชนบทกัลยาณีหยังเพิ่นนั่นแหละ แต่งงานแล้วไปนิมนต์พุทธเจ้าไปฉันข้าวติ บัดสิเมือเพิ่นนี่ถือบาตรย่างนำก้น พระอนุรุทธ ถือบาตรย่างนำก้น แม่นบ่ แม่นพระอนุรุทธะบ่วะ พระนันทะ บ่แม่นพระอนุรุทธะ พระนันทะ พระนันทะ ถือบาตรนำก้นเพิ่นไปเดิน ก็น้องเพิ่นเนาะ ลูกนางประชาบดีเด้ซั่น ถือบาตรไป วิดประตูวังแล้วเพิ่นสิถือเอาเองดอกมั้ง หรือเพิ่นสิให้สาวก ลูกศิษย์เพิ่นถือดอกมั้ง เบิดเขตบ้าน เบิดเขตป่า เข้าไปในวัดแล้ว ขึ้นกุฏิเพิ่นสิถือเอาดอกมั้ง พุ้นแหละ ธรรมดาบ่ บาดเพิ่นสิถามว่า นันทะ เธอต้องการบวชบ่ พระเจ้าข้า ว่าซั่น นั่นเห็นบ่ หลงปาก หลงปาก แล้วได้บวชอีหลี แต่บวชแล้วก็บ่ได้มีใจว่าสิปฏิบัติอิหยังดอก คิดฮอดแต่เมียนั่นล่ะ นางปะทะอันกัลยาณีนั่นแหละ นางชนบทปะทะกัลยาณี เป็นจั่งซั้น บ่อยากหยัง บวชอยู่เป็นเดือนกัน หมู่เขาก็ล้อเลียนแนวนั้นแนวนี้ พระพุทธเจ้าเห็นความอดทนได้ บ่ยอมมาขอสึกจากพระพุทธเจ้านะ เพิ่นเบิ่งความอดทนเด้ เพิ่นว่า นันทะ อันน่ะ เธออยากกัน ไป สิพาไปเบิ่งอันนี้ ก็จูงแขนขึ้นสวรรค์ เห็นบ่ ไปเห็นนางฟ้าอาบน้ำอยู่นั่นน่ะ โอ้ บัดนี้ แต่ว่าตอนที่เพิ่นพาไป เพิ่นสิพาผ่าป่าอัน ท่งนา ท่งนานั่นมีไฟไหม้นำเด้ เพราะในท่งนาเรามีลิงตัวหนึ่ง ไฟไหม้ขนมันดำ ก็หน้าดำขมุกขม้อมเบิด ลิงอีสีดากด้านนั่งอยู่ในหั่นแหละ นั่งอยู่ตอไม้นั่นนะ เฮ็ดเขม่าอยู่ เพิ่นก็แปลกอยู่ พอไปขึ้นสวรรค์ติ เพิ่นก็ไปพาเบิ่งนางฟ้าอาบน้ำ ผิวพรรณนางฟ้ามีแต่ผู้ผิวงามๆ ออกสีชมพูอมใสๆ เด้ อีหลีเด้ อันนี้แม่นความเพิ่นเด้นี่ เพราะว่าแต่เพิ่นแล้ว เฮาก็เป็นคือกัน เฮาก็เห็นอยู่แหม เฮาก็ไปฟาดมาไปแฮงแล้วแหม โอ้ มันเป็นตาเอาอีหลีเนาะ มันใส่ผ้าอาบน้ำเด้ มันอยู่สระอโนดาตแหม แก้ผ้าอาบน้ำบัดนี้ พุทธเจ้าก็ถามเนี่ย นันทะ ระหว่างนางฟ้านี่ กับนางอันปะทะชนบทกัลยาณีของเธอนั่น เธอสิเลือกเอาไผ หูย ก็เอานางฟ้าพี้แหล้วเนาะ เมียของผู้ข้าเองนั่น นางนั่น บ่ได้ต่างกันเลยกับลิงอีสีดากด้าน นั่งเขม่าอยู่หม่องนั้นต่อไปแล้วซั่นล่ะ ผู้ข้าก็บ่เอาแล้วซั่น ตถาคตสิรับรองให้เอาดอกว่าซั่น แต่ว่าต้อง เวลานี้เดินจงกรม เวลานี้ทำสมาธิ เวลานี้เฮ็ดอันนี้ เวลานี้เฮ็ดอันนี้เด้ ได้ ได้ เห็นบ่ มีแนวละ แนวอ้าง อยากได้นางฟ้าเด้ซั่น อยากได้นางฟ้า กลับลงมาล่ะ นี่ก็กลับลงมา กลับมาทางเก่านั่นแหละ กลับมาก็เห็นลิงอีสีดากแดงนั่นมันก็นั่งอยู่หั่นคือเก่าล่ะ เพิ่นเบือนหน้าหนี เพิ่นบ่อยากเบิ่ง พุ้นเพิ่นไปจับเอาภาพนางฟ้าเพิ่นไว้ เบือนหน้าหนี จั่งซั้นตั๊ว นั่นแหละ สุดท้ายมาก็เพิ่นเริ่มสำรวมระวังอินทรีย์เพิ่น ตาหูจมูกนั่นแหละ อินทรีย์ก็เลยบ่แม่นแข็งแกร่งแบบนั้นแบบนี้ คือเขาเป็นบ้าดอก ตาอินทรีย์ หูอินทรีย์ จักว่าสำรวมระวังในตาหูจมูกลิ้นกายใจ ในที่สุดแล้วเพิ่นก็บรรลุอรหันต์เด้ บัดบรรลุอรหันต์แล้วจั่งไปบอกพุทธเจ้า โอ้ย บ่เอาดอกพระเจ้าข้า ว่าซั่น นางฟ้าก็ดี แน่ ก็ปลดเปลื้องออก เรียกว่าหยังล่ะ บันลือสีหนาท บอกว่าบรรลุอรหันต์แล้วตั๊ว เป็นคนสำรวมอินทรีย์เด้ ระวัง ระมัดระวังดีๆ ดอก แล้วก็เป็นผู้เลิศทาง เรียกว่าให้หยัง ให้โอวาทแก่หมู่ภิกษุณีได้ดี หมู่ภิกษุณีทั้งหลายเหล่านั้น ถ้าพระนันทะแสดงธรรมนี่ จะไปทางบรรลุหลายโลด ถ้าผู้อื่นไปเด้อ บ่อยากพอใจ นั่นแหละ กรรมมันเกี่ยวกัน จักว่านันทะแปลว่าหยัง พระนันทะ เพิ่นมีรูปกายงามตั๊ว เป็นที่พอใจ เป็นที่พึงพอใจ เวลาทุกวันพระหนึ่ง เพิ่นสิไปแสดงธรรมให้แก่หมู่ภิกษุณี เลยเป็นผู้เลิศแก่การให้โอวาทกับหมู่ภิกษุณีตั๊ว จั่งซั้นแหละ หลายอย่างอยู่ดอก ถ้าสิเว้านิทานน่ะ คนมักมัก แต่เอาอีหลีเนี่ยบ่ค่อยมักปานใด ถ้าบอกว่าอยู่ได้ลมเด้อ ลมเข้าลมออกเป็นแบบนั้นแบบนี้เด้อ อาการปีติสิเกิดแบบนี้เด้อ อันนี้เด้อ อย่าสนใจความอันนั้นเด้อ นี่งกงัก งกงักเข้าโลด อันเหงานอน บ่แม่นหยังดอก ถ้าเว้าเรื่องลิงอีสีดากด้านเนี่ย โอ้ย หัว ตาสินกับหัวบ่ตาสิน เอ้ย นึกว่าเป็นตาสะแตกนั่นเลย เอาซืนขึ้นมาโลดเนาะ อีหลีนั่นแหล้ว ถ้าเว้าอารมณ์มันสิ ตัวให้ละ เอาตัวให้สังเกตความรู้สึกตอนที่อยู่กับลมแท้ๆ นั่นแหละ เหงานอนงกงากงกงากเข้าโลด เฮ้ย แต่นั่นจั่งซี้แม่นดอก เด็กน้อยมักฟังนิทาน ก็เรื่องจริงเด้ล่ะ นิทานอันนี้ บ่แม่นนิทานเว้าเล่นเด้ มันนิทานแต่งเอาเด้นี่ จั่งซั้น คือบางคนอยากให้เทศน์เรื่องอันภิกษุณี ครุธรรมแปดน่ะ แนวมันหนักกว่าหมู่เรื่องภิกษุณีก็ดี ถือเอาภิกษุณีแม้บวชมา 100 ปี เจ้าสิบรรลุอรหันต์แล้วก็ซ่าง บ่ให้แสดงธรรมแก่ภิกษุแม้บวชเพียงวันเดียว อันนี้อันหนึ่งที่ จั่งซั้น แล้วก็ต้องไปขอฟังธรรมในสงฆ์สองฝ่ายพร้อม แล้วก็บวชที่สงฆ์สองฝ่ายพร้อม พวกภิกษุณีจักสิเว้ามาหยังเนาะ มันเบิดยุคแล้ว มันเบิดยุคแล้วอันนั้น บอกมาก็ส่ำนั่นแหละ บ่หาแต่บวชเป็นภิกษุณีก็ได้ดอก เป็นแค่เฮามาถือศีลห้าศีลแปดในนี่ เดี๋ยวมันเป็นเอาเองดอก บ่ต้องเอาข้อวัตรตัวนั้นมารัดตัวเองก็ได้ มันลำบากกาย ลำบากใจพร้อม มันเป็นคือจั่งอันใดหนึ่งมากดท่วงแล้วก็เป็นห่วงในข้อวัตรพร้อม ให้มันเป็นเองโดยธรรมชาติเถอะ เฮาบ่อยากฝืนสังคม บ่อยากว่าล่ะ บ่อยากฝืน เฮ็ดไปเรื่อยๆ เวลามันสิเป็น มันเป็นดอกนา พวกอันนั้นแหละ เขาโกนหัวเอาเองโลดดอก เวลาไหนมันให้พร ยะถาวาริวหาเอาเองโลดดอก มันบ่ได้เบิ่งยากปานใดดอก ผู้ที่นอกจากแถลงเอาเด้อ พวกแถลงเอาเฮ็ดจั่งใดก็ซ่าง พวกเสแสร้งแกล้งทำ มันแสดงบ่ได้พอเดือนดอก มันเป็นความจริงเนาะ ของจริงกับของปลอมคนละอย่างกันก็ดอก ของปลอมมันเสแสร้งแกล้งทำบ่พอเดือนดอก มันบ่แม่นความจริง มันฝืน อยากให้ว่าเจ้าของบรรลุนั่นบรรลุนี่นะ ของจริงเขาบ่ได้เสแสร้งเด้ มันเป็นเอาเองของมันเด้ เวลารับของจากคนปุ๊บนี่ให้พรยะถาขึ้นมาโลดเด้ บ่ให้พรอันใดอันหนึ่งก็ให้อันหนึ่งเด้ พวกนี้ บางองค์ แม่จันดีให้ยะถามั่ง หางเสกอายุโท พริโท ธีโร พร้อมเด้ เนี่ย บาดเพิ่นสิเป็น เห็นบ่ล่ะ แม่ใหญ่อันแจมก็คือกัน ให้พรคือพระนี่เด้ จั่งซั้นแหละ นั่นแหละผู้เขาเป็นอีหลีแหม เทศน์ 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 บังคับคุมให้เทศน์ก็บ่เทศน์เด้ มันธรรมดาเด้ นิ่งอยู่ว่าซั่น ถ้าบ่เค้นเอาคักๆ ก็บ่เว้าบ่ปากเด้ ธรรมดาบ่ จั่งซั้น ของจริงนั่นน่ะเป็นแบบนั้นแหละ ของปลอมสิเสแสร้งแกล้งทำเอาดอก แต่เขาบ่ฟังกันไว้จักบาปบะ ว่าเด้ คือธรรมดาบ่ มันเป็นไปเองโดยธรรมชาติ โดยเป็นจริงของมันเถอะ สิ่งเหล่านี้นะ ภิกษุณีศีล 311 ข้อเนาะ บางคนก็ว่าบุญหลายกว่าพระเด้ ศีลหลายว่าซั่น บ่จักบาปบ่ จักเขาบอก เขามันแนวห้ามหลายปาน บ่จักบ่ แนวนั้นเขาก็เอามาอ้าง บ่จักหยัง ก็จั่งซั้นล่ะ บ่หาทานทางซั้นก็ได้ดอก แค่เป็นคนธรรมดามาฝึกมาหัดปฏิบัติไปเรื่อยๆ บาดมันสิเป็นมันเป็นดอก โอ้ย นางอัมพปาลีบ่เห็นว่าลาวสิบวช ลาวเป็นโสเภณีตั๊ว บาดนั้นลาวคือได้อนาคามีพุ้นเนาะ ลาวบ่ได้บวชเด้ล่ะ คือว่าได้อนาคามีพุ้น โสเภณีพุ้นตัวนั่นน่ะ แท้งลูกเท่าใด เป็น 10 กว่าคน 20 พุ้นล่ะ มันธรรมดาบ่ บัดมาพลาดก็มาพลาด พลาดหรือบ่พลาดหรือตั้งใจ จั่งมาได้กับพ่อใหญ่พิมพิสารนี่เด้ล่ะ จั่งมาได้หมอชีวก จั่งมาได้อันนางสิริมานี่หนึ่งเด้ล่ะ นี่ต่างหาก นี่ แล้วแม่ลาวรุ่นนั้นไปอีก ก็เป็นโสเภณีคือกันเด้ล่ะ หมายถึงแม่นางอัมพปาลีไปอีก หยังล่ะ นางอัมพรหรือนางหยังล่ะ อันก็เลยได้มาจากสวนบักม่วงดอกพวกนี้ เป็นตาไปเก็บอยู่เด้บักม่วงเนาะ ตาสิน ได้งามบัดนี้ ถิ่มมีฮิปโปโลด ได้นางอัมพปาลี แม่นบ่ล่ะ เฮ้ย บ่เอาเด้ จั่งซี้ว่าซี่เด้อ มึงสิไปตายไสก็ไปเด้ ติ จั่งแต่ ว้าย มึงหั่นทันที เขาจะสัตว์คืนติ จั่งซั้น บ่ต้องไปตามรูปแบบอิหยังมากมายดอก ศีล 311 ข้อ บ่ได้แปลว่ามีบุญหลายกว่าเด้ ข้อห้าม เพิ่นกันไว้บ่ให้บวชเด้นั่น ความหมายเพิ่น นั่นแหละ ศาสนาแทนที่สิได้ 40,000 ปี เหลือเท่า 5,000 นั่น เสื่อมลงหลายขนาดนั้น เว้าไปก็เครียดอีก เครียดไปผูกคอตายโลด เนาะ เขาบ่ได้รู้จักรายละเอียดลึกซึ้ง พระอานนท์ถูกปรับเพราะว่าหยัง พระอรหันต์ก็ถูกปรับแหม ธรรมดาบ่ ถูกปรับอาบัติห้าอย่างหมดเด้ พระอานนท์นะ หนึ่ง เป็นผู้ขวนขวายให้สตรีบวช ทำให้อายุศาสนาสั้นลง แทนที่สิเป็นปัญญาธิกะที่หนึ่ง กลับกลายเป็นที่สุดท้ายซ้ำ ที่โหล่ จั่งซั้น อายุเหลือแค่ 5,000 ปีจั่งซี้แล้ว ตามธรรมดาแล้ว ถ้าภิกษุณีบวชปลายสมัย หรือพุทธเจ้าสิใกล้สิปรินิพพานไปแล้วพู้น ปลายสมัย อาจปี 2 ปีจั่งปรินิพพาน คือศาสนาของพุทธเจ้าองค์อื่นนี่ เขาเจ้าสิปรินิพพานแล้วเด้ จั่งบวชนั่นนะ เลยอายุ 100,000 ปีมั่ง 50,000 ปีมั่ง เห็นบ่นี่ 80,000 ปีมั่งเด้ หรือศาสนาเดินทางได้กึ่งหนึ่ง คือพระพุทธกัสสปะนี่ 20,000 ปีนี่ ศาสนาได้กึ่งหนึ่งเด้ จั่งบวชเด้ จักบ่ล่ะ นั่นแหละ พระอานนท์ถูกปรับอาบัติ ขวนขวายให้สตรีบวช ทำให้อายุศาสนาสั้นลงที่หนึ่ง นี่ถูกปรับอาบัติ พระอรหันต์ถูกปรับอาบัติ เพิ่นก็ยอมรับในมติคณะสงฆ์ มันบ่มีบาป บ่มีโทษดอก ปรับก็ปรับไปเถอะ อันที่สอง เหยียบส้นผ้าอาบน้ำพุทธเจ้า มันบ่มีผู้ เพิ่นบ่ได้ตั้งใจดอก มันบ่มีผู้อันดึงผ้าให้ มันตึง ก็เลยเอานิ้วโป้ตีนนั่นเหน็กไว้ เอาปากนี่ดึง แล้วหยิบ อันที่สาม พุทธเจ้าทำนิมิตต่างๆ ให้ อาราธนาไว้ สามารถที่อยู่ได้ภายในกัปหนึ่งก็สามารถอยู่ได้ แต่ว่าด้วยความบ่รู้เรื่อง เห็นบ่ นี่ก็ถูกปรับอีก ธรรมดา ปรับห้าอย่างพุ้น ปรับก็ปรับตั๊ว เป็นพระอรหันต์บ่แฮงเอาแหมเนาะ ปรับได้ก็ปรับตั๊ว เพิ่นแสดงตัวอย่างให้เบิ่งว่าขนาดนั้นแล้ว ก็ต้องยอมรับมติสงฆ์ ในหมู่พระเถระทั้งหลาย เขาเจ้าได้เอิ้นกันว่าเถรวาท ฟังความผู้ใหญ่ จะต้องมีความเคารพนอบน้อมแบบนี้ ขนาดอรหันต์แล้วก็ดี ซุมื้อนี้บ่ได้หันแล้ว ก็ถ้าบวชเข้ามา ผมสิไปอยู่หั่นเด้ โลดแล้ว บ่ได้ปรึกษาเด้ มาบอกเฮาเลยว่าผมสิไปอยู่หั่นโลด ควรหรือบ่ควรอาจารย์ก็บ่ว่าเด้ ผมไปอยู่หั่นเด้ เพราะว่าผมนัดหมู่ไว้แล้ว มันสิเอาหยังไปบรรลุจั่งซั้นแหม มันมีความยึดมั่นถือมั่นไว้แล้ว เข้าใจบ่นี่ ฟังดีๆ เด้อ พวกว่าทันถึง 5 พรรษานั่น มันบ่ถึงก็ซ่างดอก ถ้าเพิ่นเบิ่งแล้วว่ามันเป็นตาไป เพิ่นก็ไล่หนีโลดดอก ไล่ให้ไปอยู่จั่งซั้นจั่งซี้โลดดอก พวกว่าทันได้ถึง 5 บัดนี้ แต่ของเขาไปยึดติดไว้แล้วนี่ ถือมั่นในเรื่องใดเรื่องหนึ่งที่เป็นแผลในใจก็ว่าได้ ที่ตั้งไว้ในใจแล้วว่า กูสิอยู่จักเดือน 2 เดือนก่อนเว้ย กูจั่งสิว่า นัดหมู่ไว้ เที่ยวเร่งหมู่ มันก็ไปตามนั้น ผมสิไปอยู่หั่นเด้ ผมนัดหมู่ไว้ละ ผมได้สัญญานั้นไว้แล้ว ผมได้วางซั่นแล้ว ได้วางซี้แล้ว นี่ บ่ได้เข้าใจเด้ว่ามาบวชอยู่นำไผ บ่ได้เข้าใจใน 5 พรรษา บ่ได้เข้าใจว่าพ้นนิสัยหรือบ่พ้นนิสัย บ่เข้าใจ ไปแล้วบ่รอดจักคน สึก บ่สึกก็เป็นอย่างอื่น เป็นบ้าก็มี เป็นจั่งซั้นตั๊ว นั่นแหละ เพราะซั้นสิให้ว่าศึกษาพระวินัยไว้เด้อ ขี้คร้านเว้า บางคนก็ว่า คิดเอาเองมั้ง พุ้นน่ะ มันบวชนำกูแม่มึงหยัง แต่ว่ากูคิดเอาเอง ก็ยังว่าไปตามพระวินัยอยู่ จั่งซี้ก็มีนะ บางคนก็สึกไป ได้เดือนหนึ่งหรือ 15 มื้อมั่ง โอ้ หลายอย่าง พวกบ่จักหยัง บ่ได้สำรวมระวังในตนเองเด้ บางคนเข้ามาแล้วก็มาจ่อ แต่จับผิดเฮาพุ้นเด้ เอา ถ้าแน่จริงเจ้าของคือบ่ไปตั้งแต่เจ้าของบุเนาะ อีหลีนี่แหล้ว แหละ ว่าให้ศึกษาให้มันท่องแท้ซะก่อน อุ้ย ภาษาหนังสือส่ำนี้ ทั้งนอนเล่นทั้งอ่านไปนำ อาทิตย์หนึ่งก็จบดอก เนาะ อันนี้แบบขี้คร้านจังสูงสุดแล้วเด้นี่ ยอดขี้คร้านเด้นี่ โอ้ย มื้อเดียวมันก็จบดอก กันสิเว้าอันนั้นล่ะ ตั้งหน้าตั้งตาอ่านเอาคักๆ มันก็จบหั่นตั๊ว มันก็รู้เรื่องหั่นตั๊ว แต่ไปไตรปิฎกเขาจังอ่านอาทิตย์เดียวหนึ่งนะ 100 เล่ม ฉบับ 45 เล่มมันนั่น เท่ากันเบิด อาทิตย์เดียวเท่านั้น สารบงกช 45 เล่มเด้อ อันนี้มันมีอยู่ 100 เล่ม ส.ธรรมภักดี จั่งซั้นแล้ว อีกหนึ่งมันมี 80 เล่ม อาทิตย์เดียวเบิด ถ้าเฮาสิอ่านล่ะ ตั้งตาใส่เลย บ่แม่นว่าบ่หลับบ่นอนเด้ นอนคือกัน นอนลุกขึ้นมาอ่านเอา มันอ่านเร็วซื่อๆ แล้ว มันวางบ่ลงเด้ มัน ฮู้จักบ่ มันสิม่วนเข้าในหัวใจนี่ โอ้ย มันดึงดูด ดึงดูด มันวางบ่ลงเด้ หลับคาโจโลอยู่จั่งซี้ก็ยังมีอ่านต่อ พุ้นล่ะ ขนาดนั้นแหละ แล้ว จั่งซั้นแล้ว มันเป็นความรู้ของตนเอง มันเป็นวิชา เป็นสมบัติของตนเองแท้ๆ เด้ เนาะ เพิ่นเว้าอิหยังมา มันก็รู้เบิดซั่นตั๊ว ถ้าเพิ่นเว้าเรื่องพระไตรปิฎกนะ เพิ่นเว้าไปแสดงไปนะ โอ้ อันนั้นอยู่หั่น โอ้ อันนี้อยู่นี่ อยู่นี่ โอ้ แม่นความเพิ่นอยู่นี่ อยู่นี่ แน่ มันก็ฮู้ซั่นตั๊ว สิผู้ใดมาตั๋วหยังเนาะ พวกบ่อ่านที่มันตั๋วได้ จั่งซั้นแหล้ว คือแท็กซี่นั่นแหละ แม่นบ่ แท็กซี่สโลว์สลึง จัก ถ้าถามนั่น อันผู้นั้นสว่างใด เสย เพราะจากมันบ่รู้จัก ก็เสยตั๊วมันบ่ฮู้ไงเนาะ เสยเพราะว่าบ่รู้เด้อ บ่แม่นเสยแบบพ่อปล่อยวางเด้ แม่นบ่ ตาสิน เอา สมาทาน แล้วมีแต่เล่นหลาย